개들이 많네요. 개소리 하지 말래 우리 보고. 2년에 100만 그러니까 개소리 하지 말래. 앉아. 대준이 앉아. 그렇지. 안녕? 왜 이렇게 늦게 왔어요? 나 출장 갔다 왔어. 뭘 또. 내가 먹을 거 샀어. 내가 그래 먹을 거 샀지? 네가 다 한다 해야 하자 했잖아. 내가 다 싣고 왔잖아, 그래서. 내리자. 스트레스 받는 어? 감성 캠핑의 또 끝장 알겠나? 스맥.
됐네. 만들어왔어? 맛있다. 자, 3개? 뭐. 3개만 되겠나? 3개. 와, 너무 맛있다. 남해가 좀 더 맛있었던 것 같아. 그 잔드리 호이가 맛있었어. 근데 이것도 한 가닥에 5개. 자. 먹겠습니다. 너무 맛있어. 와, 미쳤다. 좀. 됐다. 아유, 좋다. 넣어줄까? 한쪽 배에서 주인이 울어서. 손 함께 앉아. 하이파이브. 그렇지. 뿌이. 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 뒷빵. 아니야, 빵. 원래 국물이 좀 풀려야 맛있어. 김치 썰어놨는데. 김치.
찍고 있어? 좀 부담스러운데. 흔들며 이렇게 취할 때면 꺼져버린